겨울만 되면, 꼭 밤만 되면 누우면 기침 폭탄 터지는 분들 있죠? 감기 다 나은 것 같은데 한 달째 기침만 질질 끌고 있는 분들, 나 혹시 폐에 뭐 있는 거 아니야? 걱정해 보신 적 있을 거예요. 안녕하세요. 건강정보 알림이입니다. 오늘은 겨울만 되면 기침이 멈추지 않는 이유, 그리고 천식만성 기침이 왜 이 계절에 더 악화되는지를 아주 쉽게 풀어볼 거예요. 그냥 건조해서 그래요, 이런 얘기 말고 우리 기관지 안에서 실제로 무슨 일이 벌어지는지, 그리고 집회사에서 당장 뭘 바꾸면 기침이 확 줄어드는지까지 정리해 드릴게요. 특히 이 정도 기침이면 병원 꼭 가야 합니다라는 기준도 말씀드릴 거니까, 겨울에 기침 때문에 잠 설친 적 있다, 가족 중에 천식비염 있다 하시는 분들은 끝까지 봐주세요. 우리가 겨울만 되면 기침이 심해지는 가장 큰 이유는 딱 두 가지예요. 차갑고 건조한 공기입니다. 기관지는 원래 젖어 있어야 건강하게 작동해요. 촉촉해야 먼지, 세균, 바이러스를 점액이 잡아서 밖으로 밀어낼 수 있거든요. 근데 겨울에는 바깥 공기도 차갑고 집안에서는 난방을 세게 틀어서 상대 습도가 뚝 떨어져요. 결국 우리가 들이마시는 공기가 차갑고 마르고 자극적인 공기로 바뀌는 거죠. 이 공기가 기관지에 들어오면 우리 몸은 이거 위험한데? 하고 방어 반응으로 기침을 만들어냅니다. 쉽게 말해서 기침은 나 좀 지켜줘 하고 기관지가 보내는 경고 신호예요. 특히 밤에 기침이 심해지는 이유도 비슷해요. 누우면 코에서 흘러내리는 콧물, 위산역류, 체온 변화 때문에 기도 자극이 더 강해지거든요. 그래서 낮에는 괜찮은데 밤만 되면 미친 듯이 기침한다는 분들이 많은 겁니다. 천식이나 만성 기침이 있는 분들은 기관지가 이미 예민 보스 상태라고 보면 돼요. 건강한 사람 기관지는 5 정도 자극 줘야 기침을 한다면, 천식이 있는 기관지는 이리만 건드려도 바로 반응이 오는 거죠. 겨울에 찬 공기랑 건조함이 이 예민한 기관지에 들어가면 안쪽 점막이 더 붓고 근육이 꽉 조여지면서 숨길이 좁아집니다. 그래서 숨 쉴 때 쌕쌕 소리 나고 가슴이 답답하고 조금만 걸어도 숨이 찰 수 있어요. 여기에 감기 바이러스까지 한번 얹히면 완전 폭발이에요. 감기 한번 걸렸는데 그 뒤로 3달째 기침 중입니다 하는 분들, 사실은 감기를 계기로 천식이나 만성기관지염이 확 악화된 경우가 많아요. 또 한 가지 중요한 게, 만성기침은 꼭 기관지 문제만은 아니라는 겁니다. 코 뒤로 넘어가는 콧물 후비루, 위산역류, 심지어 일부 약 부작용까지 다 기침을 유발할 수 있어요. 근데 겨울에는 알레르기, 비염, 코막힘, 역류 증상이 같이 심해지니까 기침도 덩달아 길어지는 겁니다. 자, 그럼 생활 속에서 뭐가 기침을 더 자극하는지 한번 짚어볼게요. 첫 번째, 과한 난방입니다. 온도만 높이고 습도 관리는 안 하면 기관지는 사막에 던져진 느낌이 돼요. 실내 온도는 20에서 22도, 습도는 40에서 60% 정도를 유지해주는 게 좋습니다. 가습기나 젖은 수건, 빨래 건조도 한 방법이에요. 두 번째, 미세먼지와 초미세먼지. 겨울에는 대기 정체 때문에 공기가 더 탁해지죠. 밖은 춥고 안은 건조한데 공기까지 안 좋다? 이건 기관지 입장에서 삼중고예요. 그래서 겨울에 외출할 땐 미세먼지 지수 꼭 확인하고 KF 인증된 마스크를 제대로 쓰는 게 진짜 중요합니다. 세 번째, 향이 강한 방향제 섬유유연제 향초. 이게 은근히 기관지를 자극해요. 특히 천식 있는 분들은 세차 냄새, 새집 냄새, 강한 향수에 기침 숨찬 증상이 확 올라올 수 있어요. 네 번째, 운동을 갑자기 세게 하는 거. 추운 공기 마시면서 뛰거나 축구하면 운동 유발 천식처럼 기도가 확 좁아질 수 있습니다. 그래서 겨울에는 실내에서 준비 운동 충분히 하고 마스크 끼고 운동 강도를 서서히 올리는 게 좋아요. 다섯 번째, 감기인데 설마 하면서 버티는 습관. 감기 초기에 잘 쉬고 물 충분히 마시고 필요하면 약도 쓰면서 빨리 잡아줘야 하는데, 기침 나는 상태로 며칠, 몇 주를 버티면 그 자극이 기관지에 남아서 만성기침으로 굳어버릴 수 있어요. 그럼 이제 그래서 나는 뭐부터 하면 되는데? 정리해 볼게요. 첫 번째, 집 직장 환경 세팅입니다.
실내 온도 습도 체크해서 20에서 22도, 40에서 60% 맞추고 주기적으로 환기해 주세요. 공기청정기가 있다면 필터도 제때 갈아주고요. 두 번째, 호흡기 보호 습관. 밖에 나갈 땐 마스크를 코까지 제대로 쓰고 너무 찬 공기를 바로 들이마시지 않도록 목도리로 한 번 더 막아주는 것도 좋아요. 물을 자주 조금씩 마셔서 점막이 마르지 않게 해주는 것도 기본입니다. 세 번째, 약 사용에 대한 기준. 기침이 2주 이상 계속되거나 밤에 잠을 못 잘 정도, 계단만 올라가도 숨이 찬다면 그냥 감기겠지 하고 버티지 마시고 진료를 보셔야 돼요. 특히 숨 쉴 때 쌕쌕거리는 소리가 나거나 가슴이 조이는 느낌, 말할 때 문장을 끝까지 못 이어갈 정도면 천식 가능성을 꼭 체크해야 합니다. 네 번째, 아이 어르신이 있는 집이라면 더 민감하게 보셔야 돼요. 아이들은 숨이 차요라고 표현을 잘 못하고 어르신들은 나이 들어서 그래 하고 넘기시거든요. 한 달 넘게 계속되는 기침, 밤마다 심해지는 기침, 피 섞인 가래, 체중 감소 같은 증상이 있으면 꼭 병원에서 검사를 받아보는 게 안전합니다. 마지막으로 기침은 나를 괴롭히는 적이 아니라 몸이 보내는 신호라고 생각해주세요. 그 신호를 무시하지 않고 환경과 생활 습관, 기저질환까지 한번 점검하는 계기로 삼으면 겨울마다 반복되는 기침 악순환을 끊을 수 있습니다. 오늘은 겨울만 되면 기침이 심해지는 이유, 그리고 천식만성 기침이 왜 이 계절에 특히 위험한지 생활 속 악화 요인과 관리법까지 정리해봤습니다. 핵심은 찬 공기, 건조함, 미세먼지, 기존 질환이 합쳐져서 기침 폭탄이 터진다는 거, 그리고 기침은 몸이 보내는 중요한 경고 신호라는 거예요. 여러분은 겨울만 되면 언제, 어떤 상황에서 기침이 가장 심해지나요? 혹시 오늘 들은 내용 중에 이게 내 얘기였구나 싶었던 부분이 있다면 댓글로 경험을 나눠주세요. 서로 정보 공유하다 보면 혼자 불안해하는 것보다 훨씬 도움이 될 거예요. 영상이 도움이 되셨다면 다른 분들 건강에도 도움이 될 수 있게 좋아요와 공유 한번 부탁드리고요. 호흡기 면역 관련해서 더 궁금한 주제가 있다면 댓글로 남겨주세요. 다음 영상에서 더 자세히 풀어보겠습니다.